मावा यत्मासूर पेंदा निमित्तनगा इगे सालेवाड़ा बीता डियू हाने मावूर वेडिल्कू इगे यत्मा पेंदुनु नरसापूरदागा पेशिवाते नेंडु अदि निमित्तनगा मावूरू वेणम बोधिदादा इगे मावा यत्मासूरू पेंदा आशीर्वाद येतलेवातोर रन्नाखनूर मंतरगा रन्नाखना पेन मंत नरसापुर एंड सालवाड़ा नाटक मरी यत्मासूर पेंदा आशीर्वाद ने मरी मी समझे ना कोनी आह्वान किया कि मी समझे को राम राम जय शिवाजी गणराज जय प्रसाद मरी यत्मासूर पेंदा महिमा बानमंता मी समझे कटावा मरी मुख्यंगा 4 महीना खुशी गमत इस कार्यक्रम पेतेत्र मन किसे मनांत मरी आकड़ दोस्ताते बदलते दीपावली वेरी मा कार्यक्रम का यथाविधिगा कंटिन्यू साधरे మరి మా కల్చర్ను బాహ్య ప్రపంచం కైమానల విధంగా నేను తొలితల్ మా తాదు బాబు నివసిత భవిత కాయదమంతే ఆ కాయతను మరి నివసిసి వచ్చేమంటారు కాబట్టి నేను అనేక వేదికలను ఇస్తాం తప్పకుండా మావాన్ని అన్నగా మావ కల్చర్తో తొలి పిడిగల భవిత తాదు బాబు దగ్గర తాను వాయువలి పీడితున్న సందర్భ నివసికల అవసరం అంతా తప్పకుండా प्रति वरोगे तान तूचा तपकोंड पाटिंचना तोले मत बरकत नेड सेले तोले चिट्टिमेंड आता गडमेंड आता पार्लिमेंट आनो आन अदरकंगा तोलेदा मत बद्दी नेनु मोत्तं चेजासेमंत कारणं मोदलिदके नेडु तोले मत नियत माग नेडसेले तोले मत नियत नेड वातके तप्पकोंडा मल्ला तोलेत राज्यं मल्ला मागिवांत भारतके नियत बाकी मत काड़की नेडु मावं पेनिगिरी पेरगी एवल परिस्थिति वाता मल्ली तोलते पेटिनोते चुडु सीरसी तेगिरे पेटी कमायवल नोयल मते बद्दी नेडु चचलो मरतुन मतेगिरी मात्रम पेटित कमायवल रोगम संजयले कारणं मोदलिदके नेडु माव तिनवल पंडाई भोगिराई मोत्तं पोयलुटासी यूरिया डेलिवरी मा शरीरंना एक्सेमंत नेडु बाईकु नार्मल डेलिवरी आवेकु नेडु ऑपरेशन की तब डेलिवरी परिस्थिति सर आदर सिचुएशन वादते मेरे अर्थम गेमु काबट्टी सरे मरटू आकड़ी मान्यतगने ಅದು పంటల పాటవల్ సందర్భంన మరటదు కాయలను స్టార్ట్ అంత కాబట్టి అస్కే మావా ఊడవల్కాయ సంధి పొదల పాయలు ఎస్కడల మోపంత కాబట్టి మరి ఆతల టైంగా నేడు సంధికు ఈ 4 మహిళలుగా కామ్కి సరే రోన్వాసి సాయంత్రం పూట కాండి బాయి దాది సంధి ఖుషిగా మతేదో ఇది కల్చరు बेगिनसले ईतल कल्चर बेगिनसले नालो महान कंटे ईतल कल्चर भारत देशना सूर्य बेगिनसले केवल मा प्रांतम नामन तप बेगिनसले కాబట్టి కల్చర్ భవిష్యత్ తరాలను కాపాడుకోవడానికి ఇక రణాసన వాసేన మరి ఈ రాజకీయాలు పడుకోకనే మరి తప్పకుండా మీ సంధిర ఆశీర్వాద తప్పకుండా భవిష్యత్ మదన మరి నా గురించి మీ సంధికటావా నన్న ఇచ్చొచ్చుడు వైష్ణగా నన్ను స్టేజ్ నవాతంటే మీ సంధిర ఆశీర్వాద పే ఎపిసోడ్ ఆశీర్వాద సంధిర ఆశీర్వాద మతకాడికి స్టేజ్ నవాతం కాబట్టి నిన్నే మీటింగ్ మత నిజంగా బ్యాడ్ లక్ అంటే ఏత్మకి बदी पोरडल ನಾನು ವಾಂತನ್ ಕಂಪಲ್ಸರಿ ಬಜು ಇದಕ್ಕೆ ಸರೇಂಜ್ ಗುರು ಆಸ್ಕಡೆಸ್ಕೆ ನಂದಿರೆ ನಾಮಿನೇಷನ್ ಪೈಲ್ತಾ ಸ್ವಲ್ಪ ಕಾಗದ ರೆಡಿ చేసి నేను నామినేషన్ వాడలాత రేవంత్ రెడ్డి సంక్రమ అయ్యాలత నిన్నది మీటింగ్ రే వెలే పేద ఆశీర్వాద మీటింగ్ సక్సెస్ఫుల్ ఆత బట్టి ఆదివాసి సమాజం మగ యువపరిచలే యువలు కొంతమంది యువతరు యువమకి కాబట్టి
ఈ కాయ మొత్తం ఆత్పజ డివిడింగ్ ఆత్పజ తాను తెల్లారి 2 రోజుల ముందు వచ్చినే 13 తారీఖు తర్వాత తప్పకుండా ఉట్నూరు మండల కేంద్రం నా భారీతే భారీ ర్యాలీకి ఇవ్వడం అవసరం అంత భారతకే నేనేత బదైతే దినం వీడితేయో అంటి భారీ వాచ్యలమోయో అంటి కాడికి నేను వాదం మనకి మెసేజ్ పోయగల అవసరం అంతా ముఖ్యంగా నీకు సార్మేట్ కోరుకుంచేమంత సార్మేట్ సాబ్ తప్పకుండా ప్రతి నాటు పాటలకు మెసేజ్ చేయండి అని బాయికని దాదలేదు తప్పకుండా మీరు సందిరిగిరే ఉట్నూరు వాసి పెద్ద ఎత్తున ర్యాली आयतवार ने आयो आयतवार से 8 रुपये गवांतर जरिए दूसरे दिए आज सोमवार तेरे चलते शनिवार तेरे मंगलवार तेरे बुधवार तेरे ఈత మరటు ర్యాలీ ఇవ్వాలి అవసరం అంత భారతకే నేను సందిరి అనిపించే మందర్ నేను నాకు టికెట్ వాకితే ఉంది కారణం నేను వేణ సభ వేణ సమాజం అంతా వేణ జాతి అంతా వేణ శ్రీలతగా బాయిదాలు సందిరి మంత్రి కాబట్టి తప్పకుండా వేణ సమాజం కంపల్సరీ వేణ వన్ సైడ్ ఓట్ పార్ట్స్ మైసీస్తారు కాబట్టి తప్పకుండా నేను మీ సందిరి రుణపడిన అంత మీరంటే నాకు మైసిప్టు నన్ను సానాలు వేరి మీలాసి సర్వీస్ చేయాల్సిన రెడీమంతం వాయివా మాకు అవకాశం వాత ఇది అవకాశం నా బస్కెట్గిరి మళ్ళీ వాయు నేను మా ఊరి ప్రాంతం సర్పంచ్ కాయి ఎంపీ సాయి బోర్గిరి మందిరితే వెరుగురు ఆత్మ వ్యవస్థకి నేను నాకినకే డిఫరెంట్ పార్టీ మనంతా బీజేపీ టీఆర్ఎస్ కాంగ్రెస్ సబ్బాయి మనంతా బతి లీడర్ కే దుసరు మనంతే లీడర్ ಬೋರ್ ಐತೆ ಮಾವರ ಮಂತ್ರ ಪಕ್ಷನ ವಾದಕ್ಕೆ ಚುಕಟಾಂಜಿ ನನಗೆ ಕೋರುಗುಂಚೆಮಂತ ಮೀವ ಬಲಂಗ್ರೆ మా అధిష్టానం పెట్టావంత గారి ఊరికి సప్పై ఓన్కర్ సంజయ్ మంత్రులు మెసేజ్ తయారించారు నిన్నేసేలాంటి వెళ్తుకున్న పాటిత జైనికి ఆలోచన మాత్ర సర్పంచ్గా ఎంపీటీ రాయి సరే వడకలే టైం సలే వాయిస్ చర్చకి టైం సలే భారతకి ఎలక్షన్ 30 తారీఖు మంత కాబట్టి మీరు సందిరిగే మీ ఊరు మరిగా మీ ఊరు సడిగా మీ ఊరు తమ్మరిగా మీరు సందిరి ఆలోచన కేసు నన్ను ఆడిన రోజు వాక వాయువి దాకా మీ ఊరు సొంత కాండి మీ ఊరు సొంత సడే మీ ఊరు సొంత తమ్మురించుకును నార్నాటి ప్రచారం గిరిటికి నన్ను కోరుకుంచేమంటారు వాటికి మావా గూడనగా టైం సరి ఎక్కువ తింత మొదలుతున్న దాలు వెళ్తున్నా ఇది ఏ రీత ఆల్రెడీ నన్ను పేస కోట మనకి అక్కడికి తీర్మానం చేసినంత ప్రాజెక్టు లాసి 100% ఇంకే నన్ను మైక్ పజ మావా ప్రాంతాలకు బాండ్ డెవలప్మెంట్ చేయాలని నాకు తావం అంతా బెగ్గి బదలు ఏ రీత బస్ సమస్య అంతా నాకు సంపూర్ణమైన అవగాహన అంతా నాడిత రోజు అది కీవల్ జిమ్మేదారి నావా అది కీవే సొత్తుకే తప్పకుండా నాడిత రోజు మరటు పొర్రోజు మరటు బాన్ ఊరుకుని ప్రెషర్ ఇక్కడ మీ సందీప్ కీవల్ జిమ్మేదారికి నావా వాటికే అది ప్రాజెక్ట్ ఆతనే 100% ఇది ఏరియా తిరిగే పొలాలు కాయి నేను నువ్వు ఏ ఇరిగేషన్ పెరగల అవకాశం అంతా కాబట్టి దాన్ని తప్పకుండా నేను మాట తీసేమంతాం దత్తనాజీ వేసేమంతాం నాడిత రోజుకి సందీ లీడర్ కుందా తన మనకి ఆలోకైతే సరే अरे लीडर गिन भाई इलेक्शन तवांते सड़े सड़े अंत मल नाड़ सीयू साल किसोरिंजरिते ಅದು ಲೀಡರ್ ನಾ ಮುದ್ರಾರ್ಸಿಮಂತ ಬದಿ ನಾನು ಆತಲ ಮುದ್ರ ವಾಟ ಪರೇರಾಸಿನ ರೆಡಿಸಲ ನಾಡಿ ಕಾಮ ಆಚಲಿತೆಗೆ నేను ఇచ్చురు నేను బాయిదాదు ఇచ్చురు ఇచ్చిమంతుడు భార్య ఆచలే కారణం నన్ను వాసి లెక్క భార్య గీచులో నన్ను వాసి లెక్క బది ఆమె తీసుకును మళ్ళీ అందలక్క మంచి మళ్ళీ చుట్టిన ఎలక్షన్ మళ్ళీ ముఖం తోవలు నా వద్ద పరిస్థితి సలే కాబట్టి బతలు మధ్యగిరే 33 సార్లు తర్వాత కోటకు భీమరావు తర్వాత నేను అవకాశం వాత ఇది అవకాశం మన సందీర్ఘ సంపూర్ణంగా వినియోగించేటు ఓటుకు నెటిగిరే మూరా మేవలికి ఫస్ట్ ఓటు ఓటు పాటి తప్ప మూరా మేలది ఆయన 100% ఓటు కరవాలి బాధ్యత సందీర్ఘ ఏటికిడికే మరి హరికివాడగా నేను దుసరా అవసరం సరే మా ఊరు మన అంటారు అరిగిరి మేరట అర్థం గిఫ్ట్ ఆతో హరికివలి ಬೋರ್ಗಿರಿ ಈಗ ವಾಣಿಗೆ ತುಳ್ಕೊಂಡ್ಗೆ ಚೊಕಡ ಪಂದ ವಿಹಾಡ್ ಬಾಪು నేను ಬಾಧಿತ ವಾದಿಪತಿ ನಾಡಿ ವಾಯಮರ ಬೈ ನಿಮ್ಮೆ ತಿನ್ನು ಹೊರಗಡ ಗೊತ್ತ ಏಚಿ ಮನ್ಕಿ ನೀವ ಕಾಮ್ ಬದಲ್ಕಿಂది ಕಿಂಬತಿ మావ నఖన వయమడికి వ్యవలిర అవసరం అంత భారతకు వాయువుల వల్ల మిలిటరీకును ప్రొటెక్ట్ కివే होते నాడిత రోజు దహన హక్కును ఖతం కిసే పడి అంటారు మరిటికి చొకడు కిసేరని దా సంజయ్ మన అంటాడు ఊరిందరూ ఒదిరి కిసేరని వాసన అంటారు ఈతల వ్యవస్థకి మహగంతాయి రాద దుసులు అసలే నేను ఊరు సందిరికి రాతురమ సాయి నేను జాన్సన్ నాయక్ అయి నేను మాకు బాండ్ డ్యామేజ్ కేనాయి మాగడల్ ಬೋರ್ క్యాండిడేట్ నిపిసి మా ఓటుకుని కరెక్ట్ అయిన ఊరు ప్లానింగ్ ఊరు మంతే మరి మీకు ఫైనల్ గురించి వ్యవహారం ఇది ఎన్నిక గరీబ్ మాయన్ కానీ వారు ధనవంతుడికి మధ్య జరగసేమంత ఎన్నిక ఓరు వందలాది కోట్కోంతమంతా జాన్సన్ నాయక్ రాతురమ నాయక్ వందలాది కోట్మంతా నావ రోజులు మొత్తం కుప్పగీసి వంతేకి నాకు 2 లక్షలు చూపించాం దాని మనువలు ఇంద్రమ్మ రోతామని చెప్పంటారు
మా ಬೇವಾಲ್ ಮನ್ವಲು ಇಂದ್ರಮ ರೋತ ಮಜೆ ಮಂತಂ ತಪ್ಪ నాకు ಬತೆ ಸ್ವಂತ ರೋನ್ ಬಿಲ್ಡಿಂಗ್ ದಿಸಲೆ ನಾ ಬದೇಸಲೆ ಹುಟ್ಟು ನನ್ನ ಕಿರೇತ ಮಜೆ ಮಂತ కాబట్టి నా సొంత పుట్ట జాగా నా పేన్ నా రోన్ ఇన్కెడికి ఇంద్రమ ರೋತ మజೆ ಮಂತ పేంతే మా కైట ರೋತ ಮಂತ రెండు రొక్కమంత ఉంది కట్టెతరు బెంకి కా ఇంద్రమ కాదని కాబట్టి ఇంద్రమ ರೋತ నర్మంత నాకు ಬೇವಾల్ ముంబతే వేగరాజు బతే హెలు బీపీ అవి మూడుకుంటున్నాం కాబట్టి ఈతోరు గరీబ్ చోరీతోరు గరీబ్ మాయన కాంగ్రెస్ పార్టీ టికెట్ సీతే మీరు అర్థం చెప్తారు నాకు దన్ దౌలత్ మంది టికెట్ సీచలే వేన్పై సమాజం అంతా అని వేరే టికెట్ సీటుకే ఆతో గరీబ్ కాదు లాసి వేరికి చూడని కాంగ్రెస్ పార్టీ ఆలోచన వేరు గరీబ్ ఆంధ్రు కాబట్టి నాటి రోజు గరీబ్ కొని చూడని ఆలోచిస్తే కాంగ్రెస్ పార్టీ నాకు టికెట్ సీట్ కాబట్టి మీరు సందిగిరే ఇగే మాత్రం మా ఊరు ఎస్సీ సోదరులు కాయి నేను బోర్గిరి మన మీ సమాజానికి మీనవాసం అంటారు కాబట్టి ఓర్కునికి రెండు వస్తే విహాడి మా సమాజం నాకు ఓటు వాడడం నమ్మకం అంతా బాకీ దుసర సమాజంకి మాకు పక్షాన ఓటు వాడాలి నా పక్షాన మీరు హామీ తీసి నాయుడు దగ్గర మేడం పోయి వాయు హోతకే మమ్ తర్వాత జిమ్మేదారు మావా బతి మీరు మాకు ఓటు వాడటానికి భవిష్యత్తు వ్యవహారం బాధ్యత మీవా బాధ్యతకి నేను అగర్ వాయు హోతే భవిష్యత్తు మాకు నాయుడుతో దాన్ని పోటీకి అచ్చరికి ఈసారి మన వాయు హోతే నెక్స్ట్ తరం పోటీకి వాళ్ళ అవసరం సరే ఇచ్చరీతలు మోకమంత కాబట్టి మోకదని మీరు సద్వినియోగం కీకట్ అని నాలా సిద్ధపడే చూసేమంటారు కాబట్టి మీరు సందీపుని నన్ను మాకు తీసేమంతా బాధ్యతగా ఉంది రండి మీటింగ్ మొత్తం కంటిన్యూగా మీటింగ్ తీసుకోవడానికి టైం అవుతుంది కాబట్టి ఇది ఎలక్షన్ టైం కాబట్టి నిమిషం అసలే టైం సలే నాయుడుతాలని బాయికని దాదులే మీరు ఉంది అర్థం కాంగ్రెస్ మనకి మీకు రొక్కు వాతాం కాంగ్రెస్ మనకి మీకు తొమ్మిదికి పట్టా వాతాం కాంగ్రెస్ మనకి కేడమోగిన పట్టంగాత మేము అసలు నేను పేరు భూమి గీసేమంటే కాంగ్రెస్ సీతకి భూమి అంతా सीसी रोड कांग्रेस मैं साड़गिरी कांग्रेस सप्प कांग्रेस पूना बदल नाड़ रोज प्रति बाई ने निर्वहित बते वयस तो संबंध से ने रोज रेशन कार्ड मत प्रति बाई निर्वहित 500 ग्यास सिलेंडर अदे विधा बस प्रयाण फ्री 2 लाख उद्योग ऋणमाफी अभी 15,000 रैत बंधु भूमि असले सोलगिरे 12,000 रैत बंधु भूमि मतलब 15,000 भूमि सेलवन में 12,000 रैत बंधु फ्री विद्युत करेंट फ्री इतने 200 यूनिट वेरी इंद्रम रोड बहुने 100% रोक्सी मावा बाटे కొత్త సారికి అభిషేకమంత నాడి కాంగ్రెస్ గవర్నమెంట్ వాతే సంధికి రొక్కాయ అవసరమంత అని పెన్షన్ వెరిసిసేమంతే అరే నాడి కాంగ్రెస్ పార్టీ వాతే పెన్షన్ వాయ भरेंगे कांग्रेस पार्टी 200 तक पेंशन स्टार्ट किया आज के 200 2000 तो समानम నేను 2000 సీవల్ కొత్త నేను బోని చేసేనే అదే సాటి కాంగ్రెస్ పార్టీ మాడుసుగత బాయినకాయి మాతృమాయనల బాయినకాయి వెళుతున్నాయి బోయ్ కూటల్ గుడిరి వీకు 4 పేర్ల పెన్షన్ సినిచే కాంగ్రెస్ పార్టీ నిర్ణయం చేస్తాం ఇంకేం కేసీఆర్ రెండే సీతో 4 సీఎల్ స్టేడియం అంత 4 పేర్ల స్టేడియం అంత